삼겹 장작구이 파는 건데 이거는 33,000원. 맛있게 먹겠습니다. 이 집의 매력적인 거는 이 소스거든요. 매콤하고 달짝지근하고 짭조름하고 무슨 희한한 간장 맛이. 안동소주입니다. 겉절이를 굉장히 많이 입이에요. 여기는 등갈비를 구워주는 집이에요. 체인이고 다겐톤스라고. 안녕 등갈비야. 맵다. 매워. 할머니 그래서 먹었죠. 맵네. 아 매워. 매운데? 지금 소리 안 들려? 우리 셋이 지금 그러고 난리 났는데 지금? 진짜 맛있다. 매워요. 갑자기 비의 노래가 생각나는군요. 앞에 이모랑 엄마랑 옆에 매울 때 뭐다? 술이다. 박재서 선생님 맞아요. 박재서 선생님이 만드신 그 명인 선생님께서 만드신 안동소주예요. 뽑아야 돼. 이모. 짠 이모. 여러분 짠. 너무 먹더라고. 처음에 먹을 때는 좀 단데 처음에 먹을 때는 좀 달아요. 근데 뒤에 좀 약간 그 알코올 향이 되게 많이 올라오네. 여기만의 특제 소스. 고슴살이 아빠까지 나서 괜찮아요. 짭짭짭거리거든요. 그냥 비리 좋아하는. 우리 이모가 집에 온다는 소리에 참소주를 냉큼 사오라고 부탁드렸어요. 선풍기 껐어. 이모 들킴! 참소주가 반가운 거 들킴! 누나! 이모가 반가운 거 맞아? 참소주가 반가운 게 아니야. 역시 여러분 참소주가 사랑입니다. 먹어? 먹구나. 괜찮아. 맥주 싫어 싫어 양주 싫어 싫어 색깔도 와인 oh no 막걸리 싫어 싫어 칵테일 싫어 싫어 유명한 소주 oh yeah 맛좋고 가격 싸고 도수도 최고 깔끔한 내 입맛은 소주가 딱이야 단백질 칼슘 없고 알코올만 가득 산뜻한 내 입맛은 소주가 딱이야 소주 주세요 따주세요 소주 좋아 소주 다 좋아 세상에서 제일 좋아